བཀྲ་ཤིས་བདེ་ལེགས། 시청자 여러분 안녕하십니까? 티베트와 달라이 라마, 티베트 중앙 정부에 대한 주간 뉴스를 시작하겠습니다. 티베트의 정신적 지도자 달라이 라마는 영국 신임 총리에게 축하 인사를 전했습니다. 달라이 라마께서는 89세 생일에도 건강하다는 것을 재확인했습니다. 대통령 펜파 체링은 라다크와 미국을 공식 방문 시작했습니다. 교육부 장관이 도쿄 대학교에서 세미나에 연설했습니다. 보안부 장관이 정치범 고 차돌 푼촉 왕칙을 위한 추모 기도에 참석했습니다. 티베트의 정신적 지도자 달라이 라마와 대통령 펜파 체링은 최근 영국 총리로 임명된 키어스 스타머에게 축하 서한을 보냈습니다. 서한에서 달라이 라마는 세계가 도전적인 시기를 맞이하고 있으며 영국이 평화와 안정을 위한 중요한 기여를 할 기회를 가지고 있다고 언급했습니다. 성하께서는 오랜 티베트의 지지에 대한 영국 국민에게 감사를 표하며 신임 총리의 성공을 기원했습니다. 대통령 펜파 체링은 티베트와 영국 간의 오랜 역사적 관계를 강조하며 신임 총리의 지도하에 티베트 문제에 대한 새로운 관심과 지지를 기대한다고 전했습니다. 달라이 라마의 89세 생일을 맞아 성하께서는 화상으로 전 세계 각지에서 보내온 축하 인사에 감사의 말씀을 전했습니다. 성하께서는 이제 거의 90세가 되었으며 무릎 수술 후 약간의 다리 불편함 외에는 건강에 큰 이상이 없다고 말했습니다. ཨ་ནི་དེ་ཡང་ད་མང་ཚོགས་ཆ་བཞག་ནས་རྒྱལ་བ་རིན་པོ་ཆེ་ཞིག་སྨན་བཅོས་ཕྲན་བུ་ཕྲན་བུ་བྱས་ཡོད་རེད་དེ། གང་ལྟར་གཞི་རྩའི་གཟུགས་པོ་ཡག་ཐག་ཆོད་བྱས་ཡོད་བསྡད་པ་དེ་ཨེ་ཚང་མ་ལོག་བློ་བདེ་པོ་བྱས་བཞུགས་རོགས་གནང་ཟེར་ནས་ང་དེ་ཞུ་ཡ་ཡིན། ད་ལྟ་བར་དུ་ཞིག་རྒྱལ་དབང་གི་མཚན་དེ་འཁྱེར་ནས་གང་ལྟར་བོད་ཕྱི་ནང་འཛམ་གླིང་མང་པོ་ཅིག་ལ་ཡ་ཕན་ཐོགས་གང་འཚམ་ཅིག་གང་ལྟར་གཙོ་བོ་མི་བསྟན་པའི་ཞབས་འདེགས་ངས་གང་འཚམ་ཅིག་བསྒྲུབས་ཡོད་རེད། ད་དུང་ཡང་ངས་མུ་མཐུད་ནས་བསྟན་པའི་ཞབས་འདེགས་སྒྲུབ་བསམ་པ་བྱས་ནས་སེམས་ཐག་རུ་བཅད་བྱས་སེམས་ཤུགས་རུ་བསྐྱེད་བྱས་ཡོད། ང་རང་ཚོ་བོད་མི་ཅིག་ཕྱི་ནང་ས་ཁུལ་ག་པར་ཡོད་པ་ཡིན་ནའི་ཚང་མ་ལོག་གི་ཨ་ནི་ངས་ཡང་དེ་སྐྱེས་སྐར་དུས་ཆེན་དེ་ཚང་མས་ཨ་ནི་སྨོན་ལམ་རྒྱག་ཡག་ད་དེ་ཡིན་དེ་ཧུར་ཐག་བྱེད་རོགས་ཞེས་ཟེར་ནས་ཟེར་ཡ་ཡིན། ཨ་ནི་ད་ག་ཡིན། ཐུགས་རྗེ་ཆེ། 7월 6일 중앙티베트 행정부가 주도하는 티베트인들이 축락당 사원에서 모여 성하의 89세 생일을 기념했습니다. 시킴 주지사 프렘싱 타망과 시킴 입법부 회의 의장 밍마르 도르제 셰르파, 하원 의원 디파스 가요, 시킴 고위 관리 및 장관들, 캐나다 온타리오 법안위의 부의장 부틸라 갈보체, 스위스 비토필 암제 시장 남겔 강슌창이 참석했습니다. 대통령 펜파 체링과 의장 켄포 소남 탐펠은 각각 가샥과 티베트 망명의회의 성명을 발표한 후 귀빈들이 축사를 전했습니다. I wish His Holiness a very, very long life. I wish him a happy birthday and བོད་རྒྱལ་ལོ། But imagine, imagine a 24-year-old having this vision for his people in exile and dedicating the next 65 years of his life to achieve it. We are products of his tireless work and his sacrifices. I am a product of his tireless work and sacrifice. We are all his legacy. We are here and we are who we are because of him. I am deeply humbled that I am fortunate to announce such worthy offering upon His Holiness on this special day. I know that the people in Sikkim are filled with immense pride that today I stand here as their Chief Minister with immense faith upon His Holiness, wishing on his 89th birthday. 티베트 예술 공연 연구소의 활기찬 문화 공연이 있었고, 티베트 공공서비스 위원회는 25년간의 공무를 마친 여섯 명의 공무원을 축하하고 두 명에게 우수상을 수여했습니다. 매년 달라이라마의 생일은 전 세계 티베트인들과 지지자들에 의해 축하됩니다. 인도의 티베트 정착촌, 디아스포라 공동체, 학교, 수도원 및 티베트 사무소에서 축하 행사가 열렸습니다. 데라돈의 티베트 공동체는 3,000그루의 묘목을 심었으며, 몽골에서도 처음으로 대규모로 송하의 생일을 축하했으며, 델로 툴쿠 린포체가 조직한 자비의 축제에는 600여 명의 손님이 참석했습니다. 7월 8일 대통령 펜파 츠링은 2주간의 공식 방문을 위해 레 라다크에 출발했습니다. 7월 18일부터 8월 4일까지는 미국을 공식 방문할 예정입니다. 라다크에 도착하자마자 펜파 츠링 대통령은 최고 대표관 둔둡 타시, 지역 티베트 사법위원회 페마 상포, 지역 티베트 의회 의장 둔둡 츠링 등 티베트 시민단체 대표들로부터 따뜻한 환영을 받았습니다. 내무부의 공통비서 타시 디키와 사드 직원도 함께했습니다. 전날 일정으로 조클람사르에 위치한 티베트 사무소와 진행 중인 프로젝트를 점검했습니다. 둔둡 타시 최고 대표에 따르면 펜파 츠링 대통령은 소남링 및 모든 장탕 정착촌을 방문하여 프로젝트를 점검하고 라다크 지도자들과 연방 직할지 관료들을 만날 예정입니다. 7월 8일 일본 티베트 사무소는 호텔 오쿠라에서 달라이라마의 89세 생일 축하 행사를 개최했습니다. 일본인, 몽골인, 중국인 등 약 200명이 참석했으며 일본의 국가 및 지역 의원들, 사찰과 신사에서 온 주지 및 승려들, 지식인과 교수들, 티베트 지지자들이 모였습니다. 이들은 달라이라마의 세계 평화와 조화를 위한 비전에 큰 사명과 헌신을 표현했습니다. 같은 날 교육부 장관 달람 돌마 장관은 도쿄 대학 고마바 캠퍼스에서 열린 중국의 식민지 기숙학교 소수 민족의 정체성을 말살하려는 악의적인 계획 세미나에 참석하여 연설했습니다. 이 세미나는 티베트 하우스 일본과 세이브 티베트 네트워크가 민조쿠 다이코가 2기와 합력하여 조직했습니다. 이시 미초코 의원은 일본 국회의원들이 소수민족 자녀들을 언어와 문화를 부정하는 중국 정책을 막기 위해 노력할 것이라고 밝혔습니다. 달람 돌마 장라 장관은 중국이 1950년대부터 티베트의 정체성, 언어, 종교 문화를 파괴하려고 시도했다고 이야기하며 연대를 강조하고 중국 정부의 기숙학교 폐쇄와 정책 중단을 촉구했습니다. 대표 체왕 겔포 아리아 박사는 중국 식민지 기숙학교의 본질과 어린 아이들에게 미치는 영향을 발표했습니다. 그는 도쿄 방송 시스템 TBS에 제작된 비디오와 아이들의 증언을 공유했습니다. 많은 일본인, 중국인, 몽골인, 대만인, 홍콩인들이 참석하여 열정적인 토론에 참석했습니다. 달람 돌마 장라 장관은 도쿄 나가타초에 있는 일본 국회의사당을 방문하여 일본 국회의 티베트 지지 그룹 의원들과 직원들을 만났습니다. 시모무라 하쿠본 회장, 이시미 미치코, 류 히로쿠 의원 등 국제회의장에서 장관을 맞이했습니다. 달람 돌마 장관은 일본 국민과 정부에 감사를 표하며 티베트의 상황, 달라이라마의 환생 선택에 대한 중국의 주장, 중국 식민지 기숙학교에 대한 설명했습니다. 또한 최근 미국 의회에서 티베트 결의법을 소개하고 일본의 유사한 지원을 요청했습니다. 장관은 달라이라마의 최근 미국 방문과 무릎 수술 소식도 전했습니다. 제왕갤포 아리아 박사는 티베트의 위기 상황과 중국 공산당의 간섭에 대해 설명했습니다. 보안부 장관 돌마 자리는 7월 5일 맥로드간지 박수 로드 커뮤니티 홀에서 전 정치범 고 자둘 푼속 왕축을 위한 추모 기도에 참석했습니다. 애국자 자둘 푼속 왕축은 로카 종케 카운티의 종감 주거장을 마을의 출신이며 1990년 5월 티베트 독립 주장하고 중국군 철수를 촉구하는 포스터를 게시한 혐의로 체포되었습니다. 그는 내동 감옥과 자치 감옥에서 거의 10년간 복역한 후 2000년에 인도로 망명했습니다. 2004년부터 2010년까지 티베트 정치범 운동의 비서로 활동했습니다. 푼속 왕축은 2024년 6월 20일 뉴욕에서 사망했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.